이게 뭐야 이게 도대체 이게 뭐야 이거. 안녕하세요. 반갑습니다. 오래간만에 영상으로 인사드리는 것 같습니다. 바빠서 영상을 올리지 못해서 죄송합니다. 이번 영상은 낚시 영상이고요. 잠시 후에 찾아뵙겠습니다. 보시죠. 잡았어. 블루기에 블루기. 아, 이거 블루기 잡으면 안 되는데. 웃긴다 형님. 왜래 좀 블루길. 그러게요. 아. 잡았다. 이게 뭐지. 크다. 이거 뭘까 이거 뭐. 이게 뭐야 이게 도대체 이게 뭐야 이거. 아, 나 참 진짜. 이거 뭘까? 어휴, 오, 낚싯대 휘는 거 봐. 아, 이게 뭐예요? 아, 나 뭐야? 참나. 아, 이거 이런 거 잡아보셨어요? 이런 거? 야, 진짜 어이가 없네, 어이가 없어. 이거 잡아보셨어요? 신이 잡힌, 신이 잡힌. 미치겠네 이거. 면발은 좋다. 김치. 나는 일단 묵은지 막 팍 센 걸 좋아하는데. 좋아요. 좋아하는지 모르겠네요. 좋아요.
아우 좋다. 아우 좋아. 이것도 라면이 최고야. 은하수가 뭔지 알아? 예? 은하수. 담배? 왜요? 은하수 담배 얘기하는 거 아니에요? 저 하늘에 있는 은하수 얘기하는 거야? 은하수가 이런 데서는 안 보여. 저기 그 울릉도. 네. 그 별이 무리 지어서 이렇게 막 네. 때 무리 지어서 이렇게 하는 그게 어저께 여기서 보였어. 아 진짜요? 은하수가 이 별이 장난 아니었어 어저께. 저거 사진 찍어놓지.